చాలామంది ఇప్పుడు దగ్గుతో సఫర్ అవుతున్నారండి. దగ్గు సివియర్గా ఉంటుంది, ఎక్కువ రోజులు ఉంటుంది, మందులు అన్నా కూడా తగ్గట్లేదు. యూజువల్గా మనకి చాలా మందిలో వచ్చే ఈ కాఫ్ ఏంటంటే ఫెరెంజియల్ కాఫ్ అంటాం. అంటే మన గొంతు నుంచి వస్తుంటుంది అనమాట. దాన్ని ఇరిటేటివ్ కాఫ్, పోస్ట్ ఇన్ఫ్లమేటరీ కాఫ్ అంటాం అనమాట. మెయిన్గా దీనికి కారణం ఏంటంటే మల్టిపుల్ ఫ్యాక్టర్స్. అక్కడ ఆ కాఫ్ని పర్సిస్టెంట్గా ఉంచడానికి ట్రై చేస్తే ఇన్ఫ్లమేషన్ తగ్గకుండా చూస్తున్నాయి అన్నమాట. దీంట్లో మెయిన్గా మనం చూడాల్సింది ఏంటంటే డ్రైనెస్ ఆఫ్ ద థ్రోట్. అంటే వాళ్ళు నీళ్లు కొంచెం ఎక్కువ సార్లు తాగుతూ ఉంటారు, గొంతు బాగా డ్రై అవుతూ ఉంటుంది. సెల్ఫ్ క్లీనింగ్ ఆఫ్ థ్రోట్, వాళ్ళు ప్రతిసారి గొంతుని సవరిస్తూ ఉంటారు, గట్టిగా కేకరిస్తూ ఉంటారు. ఈ గట్టి కేకరేయటం డ్రైనెస్ అనేది ఆ మ్యూకోజాన్ని డ్యామేజ్ చేసి పర్సిస్టెంట్ కాఫ్ వచ్చేటట్టు చేస్తుంది అనమాట. సెకండ్ ఏంటంటే పొల్యూషన్. అలానే మోర్ ఇంపార్టెంట్ ఫ్యాక్టర్ ఏంటంటే గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్. ఇంకొక మెయిన్ కారణం చూసినట్లయితే సైనసైటిస్ ప్రాబ్లం.